దగ్గు నుండి ఉపశమనం పొందడానికి ఇంట్లోనే దొరికే దాల్చిన చెక్కను ఇలా దంచుకొని రోటిలో దంచుకొని పొడిలా చేసుకొని ఆ పొడిని ఒక స్పూన్లో ట్రాన్స్ఫర్ చేసుకొని పొద్దున పరేగడుపున కానీ రాత్రి పడుకునే ముందు కానీ తేనెలో కనుక్కొని ఇలా తీసుకుంటే దగ్గు నుండి ఉపశమనం పొందవచ్చు. వీడియో కనుక మీకు యూజ్ అయినట్లయితే తప్పకుండా లైక్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి, షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.